안녕하세요. 안녕하세요. 네. 선생님, 제가 소문으로 듣기에 선생님이 지금 경력이 한 40년이 넘으셨죠? 네, 넘었죠. 네, 40년이 넘으시고 신점으로만 점사를 보신다. 네. 이렇게 이야기를 들었어요. 네네. 그래서 신점이라는 게 어떻게 보면은 그 사람의 뭐 다른 정보 없이 네. 생년월일만 가지고도 점사가 나오는 걸까요? 당연하죠. 아, 그래요? 그럼요. 그러면 혹시 제가 그분의 생년월일만 드리고 네. 제가 그분이 누군지 이렇게 생각을 제 머릿속으로 생각을 하고 있으면은 그분이 좀 어떤 사람이고 좀 어떤 상태인지 그런 것도 점사가 나오는 걸까요? 나오죠. 알겠습니다. 네. 그러면 오늘은 제가 딱 이분의 생년월일만 네네. 드리고 제가 그분을 지금 계속 영상을 촬영하는 동안 생각을 하고 있을게요. 네네. 그러면 선생님이 딱 느껴지시는 대로 나오시는 대로 그럼 점사를 한번 부탁드리겠습니다. 네네. 제가 오늘 드려볼 인물은요. 네. 1972년생이고요. 네네. 여성분이십니다. 여자예요. 네네. 근데 남자 사주를 가졌네. 아, 남자 사주예요, 이게? 이분 같은 경우 네. 남자로 네. 태어났으면 한가락 해먹는 사주지. 아, 그래요? 네. 남자 못지않은 사주를 갖고 태어나셨어요. 이 양반 같은 경우. 근데 당신 딴에는 내 머리가 100%야 라고 생각을 하겠지만 네. 내 머리가 100%는 아닙니다. 내가 볼 때는. 왜냐면 12% 부족해. 네. 근데 지금 이분 같은 경우 심정이 무척 사나워요. 마음에서 파도를 치고 머리에서 파도를 치고 있어. 너무 많은 태풍이 지금 몰아쳤거든요. 이 양반 같은 경우. 네네. 작년 올해 태풍이 몰아쳐서 작년에는 그래도 조금 그닥지 않았는데 올해는 완전히 내 숟가락을 밥그릇을 내려놔야 돼. 그러는 해운년이야. 내 밥그릇을 빼앗겨. 네네네. 내 밥그릇을 퍼먹던 밥그릇을 빼앗겼단 얘기야. 올해는 네네. 내가 퍼먹는 거를 밥그릇을 뺏겨서 지금 굉장히 심정이 사나워. 머리도 사납고 마음도 사납고. 그래서 무척 힘드세요. 지금 이분 같은 경우 어떻게 해야 되나. 가지고 있던 거를 좀 다 잃었다? 이렇게 봐야 되는 건가요? 다 잃었다기보다는 내가 갖고 있는 재산은 많아요. 이분 같은 경우. 네네네. 돈복은 많고 재산복은 많은데 재산을 잃은 게 아니라 내 체면이라고 그래야 되나? 명예를 잃었다. 명예를 내가 잃어버리는 형국이다. 네네. 명예를 잃어버려서 욕심이 많기는 한데 당신 욕심만큼 되어지지는 않아요. 이분 같은 경우. 이분의 그러면 좀 성향이나 성격은 좀 어떤 사람인 것 같으세요? 그림이 무척 화려해. 당신이 보기에 네. 이분 같은 경우 당신이 보기에 우리나라라는 대한민국이라는 게 나라가 굉장히 좁아 보여. 그 정도로 배포는 있어요. 우리나라가 조그매 보인다. 그래서 호랑이로 말하면 먹이를 앞에다 놨던 형국이지. 호랑이로 말하면 먹이를 내가 코앞에 놨는데 그거를 놓친 형국이야. 그럼 되게 욕심이 많은 사람인가요? 많죠. 남이 안 가지는 거를 다 가져야지만 내 욕심이 차는 사람이에요. 그래서 내 욕심만큼 가는 거 갔다가 엎어지는 형국이라 올해. 아, 욕심을 채우려다가. 네. 욕심을 채우려다가 엎어지는 형국이야. 그래서 올해는 내 마음과 뜻대로 모든 게 이루어지질 않는다. 그런데 이분 같은 경우 올해 가을 겨울에 네네. 가을 겨울에는 아픔이 기다리고 있다. 아픔이요. 아픔. 내가 뼈저리게 아파야 되는 시기가 다가오고 있어요. 네네. 음. 아픔이라는 게 뭐
뭐 건강 쪽 아픔인가요? 아니면 뭐 건강 쪽도 있지만 지금도 건강이 좋진 않아요. 그런데 건강 쪽보다는 내 체면이나 명예 쪽이지. 재물도 일부 없어질 겁니다. 가을이나 겨울 수준? 네네. 가을이나 겨울쯤에. 무언가 그럼 이분이 잘못을 한 건가요? 선생님 보실 때? 욕심 때문이지. 욕심 때문. 크게 말하면 욕심. 과욕을 부리다가 본인 걸 다 잃어버리게 됐다. 잃어버리는 형국이지. 내가 욕심을 부려서 먹었다가 토해놔야 되는 형국이라 이 말이야. 그러면 그게 올 가을 겨울쯤에 좀 다 토해내게 된다? 이렇게 보여지는 걸까요? 토해내고 싶지 않아도 토해낼 수밖에 없는 찬스로 갈 거예요. 그렇게 갈 수밖에 없어. 아 그래요? 네. 이분의 그럼 지금 상태도 그럼 되게 좋진 않은 상태? 네, 안 좋아요. 굉장히 사나워. 마음도 사납고 머릿속도 사납고 어떻게 해야 될지 갈피를 못 잡고 헤매는 형국이라. 그럼 이분의 사주를 봐주셨을 때 올해 운기 자체가 그럼 좀 좋지 않은 운기인가요? 안 좋죠. 전혀 안 좋습니다. 올해 좋질 않아요. 겨울을 잘 나셔야 돼. 아 그래요? 네. 그러면 올해가 지나고도 잘못하면은 계속 이런 위기가 네. 이어지겠네요. 이제 한계점에 왔어요. 내 욕심에 대한 한계점. 아 그래요? 내 욕심에 대한 한계점이 왔기 때문에 더 이상 올라가는 길은 없을 거예요. 그럼 이렇게 좀 위험에 빠지면은 원래는 네. 주변에서 막 좀 도움을 주거나 그럴 수도 있지 않나요, 선생님? 도움을 줘도 내가 갖고 있는 운기가 다 했기 때문에 네네. 더 이상의 치고 올라가는 건 없어요. 내가 갖고 있는 운김이 없기 때문에. 아 그래요? 네. 이미 운기가 끝이 났다 이렇게 봐요. 그쵸. 한계점에 도달했다. 한계점에 도달해서 더 이상은 내가 치고 올라갈 수 있는 그게 안 됩니다. 지금까지 욕심 사납게 잘 왔네요. 지금까지 잘 오셨는데 이제부터 올부터 시작이에요. 주변 인간관계도 그럼 이렇게 다 끊기겠네요, 그러면. 많이 지금 현재도 많이 끊겼을 겁니다. 아 그래요? 네. 지금도 많이 끊겼고 많이 떨어졌고. 나를 도와주는 사람이 악인으로 변하는 해운년이에요. 올해는. 우리가 그럼 이분에게 정말 악, 안 좋은. 악연인 해운년이죠. 그만큼 안 좋기 때문에 나를 지금까지 보좌하고 나를 도와줬던 사람이 악인으로 변하는 해운년이야. 그럼 지금까지 뭔가 쌓아놨던 게 올해 가을 겨울에 다 무너지죠. 무너지는 형국이에요. 아 그래요? 네. 그거를 뭐 벗어날 방법은 없어요. 이미 현지점을 도달해서 정점을 찍었기 때문에 내려오는 길은 있어도 올라가는 길은 없을 겁니다. 아 그래요? 네, 미안해요. 이렇게 점사가 나와서. 아닙니다. 알겠습니다. 그래서 오늘은 정말 딱 제가 생년월일만 드려보고 네. 딱 이렇게 점사가 나왔는데 되게 깜짝 놀랄 정도로 누군지는 모르겠지만 이 사람 같은 경우는 지금까지는 잘 달렸어요. 네. 지금까지는 잘 달려왔는데 올해 완전히 정점을 찍는 해운년이 되는 해운년이에요. 그래서 진짜 정리정돈을 잘 하셔야 될 거예요. 정리정돈을 내 머릿속과 마음속에 처리정돈을 잘 하셔야 그래도 그나마 피해가 적을 겁니다. 알겠습니다. 그래서 오늘은 제가 또 이렇게 사주를 한번 드려봤는데 네. 너무 또 정확한 공수를 맞았어요. 감사드리고 어떤 인물이 제가 오늘은 여기선 말씀을 못 네네. 드리고 네. 제가 이거는 영상을 일단 올려볼 테니까 네네. 영상을 통해서 확인해 주시면 될 것 같아요. 지금 네네. 너무 오늘 잘 맞추셨고 네. 네네 알겠습니다. 고생 많으셨습니다, 선생님. 네, 감사합니다. 감사합니다.